आज हैदराबाद चनदा नगर में आए HRPC ऑफिस में एक इजलास मुनक्किद किया गया। इस इजलास में रियासती सदर मोहम्मद अबद अर रहमान फ़हीम साहब और तेलंगाना रियासत के चीफ जनरल सेक्रेटरी मोहम्मद ज़हीर इकबाल साहब ने शिरकत की। इस इजलास का अहम मकसद आने वाले वक्त में हमारी तंजीम के ज़ेर इहतिमाम किए जाने वाले प्रोग्रामों पर तबादला ख्याल करना था और नए मेंबरशिप के बारे में भी बातचीत की गई। खास तौर पर तेलंगाना रियासत की विमेन सील की सदर मुकर्रर की गई मुहतरमा पद्मा प्रियंका मैडम का शानदार इस्तकबाल किया गया। నేను ప్రియాంక నన్ను ఇప్పుడు స్టేట్ ఉమెన్ సెల్కి ప్రెసిడెంట్ని చేసినందుకు చాలా ధన్యవాదాలు తెలియజేసుకుంటున్నాను. అట్లానే మహిళల మీద వచ్చే ప్రాబ్లమ్స్ మీద మేము మా మహిళల వింగ్ మొత్తం మీకు తోడ్పడుతుంది. ఎటువంటి అన్యాయం జరిగినా ఆడవాళ్ళకి మేము ఉన్నాము అని తెలియజేయడానికి ఈ వింగ్ అనేది మేము పెట్టడం జరిగింది. ఎటువంటి ప్రాబ్లమ్స్ ఉన్నా మేమందరం ఖచ్చితంగా సహకరిస్తాము. మా సాయశక్తిగా మేము ప్రయత్నిస్తాం మ్యాక్సిమం అన్ని సమస్య. థ్యాంక్ యూ సార్. చెప్పలేకపోతున్నాను సార్. अस्सलाम वालेकुम, गुड इवनिंग, सत श्री अकाल। आज बड़ी मसरत का दिन है कि तेलंगाना स्टेट का हेड ऑफिस लास्ट वीक हमारा कोकटपल्ली पे जो है इनॉग्रेशन हुआ था और न्यू बॉडी तश्कील दी गई थी, फॉर्मेशन हुआ था और उसके बाद जो है हमने तेलंगाना स्टेट बॉडी ने तेलंगाना स्टेट के सेल्स उसमें बनाए हैं और जिसमें सबसे पहले वुमेन सेल का इंतखाब किया गया, जिसमें से मोहतरमा पद्मा प्रियंका मैडम के सर्विसेज बहुत अच्छे रहे हैं, तो उस पर मोहतरमा पद्मा प्रियंका मैडम को स्टेट वुमेन सेल का प्रेसिडेंट इलेक्ट किया गया है और उम्मीद करता हूं मैडम से कि वुमेन विंग को बहुत हाईलाइट करेंगे, अपलिफ्ट करेंगे और तेलंगाना का नाम जो है पूरे इंडिया में आप हाईलाइट करेंगे। और दूसरे और भी सेल्स हैं, वो सेल्स में भी जो है बनाए गए हैं। रिसेंटली कमिंग सैटरडे सीनियर सिटीजनशिप का जो सीनियर सिटीजन्स है वो सेल का भी ऑफिस इनॉग्रेशन हो रहा है और बहुत अनकरीब और भी सेल्स के ऑफिस इनॉग्रेशन होंगे। ये सब में पहले चंदा नगर का ऑफिस सब में पहले स्टार्ट हुआ था और ये डिस्ट्रिक्ट का ऑफिस भी होगा और प्लस वुमेन सेल का भी हेड ऑफिस यही होगा, वुमेन सेल का, और काउंसलिंग सेंटर भी यही रहेगा मैडम। तो मैं मैडम का और बलराम स्वामी साहब का बहुत बहुत शुक्रिया अदा करता हूं कि वो आप लोग हमें मौका दिए यहाँ पर प्रोग्राम करने का और उम्मीद करता हूं कि जो है हमारे तेलंगाना को हाईलाइट करेंगे। मैं ज़हीर साहब से ख्वाहिश करूंगा कि एक दो बात आप भी करें। అందరికీ నమస్కారం. నేను తెలంగాణ స్టేట్ చీఫ్ జనరల్ సెక్రటరీ మొహమ్మద్ జహీర్ ఇక్బాల్ని. ఇంతకుముందు ప్రెసిడెంట్ సార్ గారు చెప్పినట్టు విధంగా మా తెలంగాణ రాష్ట్ర ఉమెన్ సెల్ ప్రెసిడెంట్గా పద్మా ప్రియాంక మేడం గారిని ఈరోజు నియమించడం జరిగింది. మరియు వారు చేసినటువంటి సర్వీస్నెస్ని పరిగణలోకి తీసుకొని వారి సేవలు రాష్ట్ర కమిటీకి కూడా అవసరం ఉన్నది కాబట్టి, ఎందుకంటే ఈరోజు మనం సమాజంలో చూస్తున్నాము మహిళల మీద ఎన్నో అత్యాచార సంఘటనలు చూడండి కానివ్వండి, ఎన్నో వేరే కుటుంబ సమస్యల గురించి కూడా కానివ్వండి, ఎన్నో సమస్యలు ఉన్నాయి. ఒక మహిళ తన సమస్యలను ఇంటి గడప దాటి బయటకు వచ్చి చెప్పుకోలేని పరిస్థితులు ఉంటుంది. తనకు పోలీస్ స్టేషన్లు కోర్టుల చుట్టూ తిరిగేటువంటి సమయం ఉండదు, నాలెడ్జ్ ఉండదు. అలాంటి వారికి మా ఈ IHRPC తరఫున, ఇంటర్నేషనల్ హ్యూమన్ రైట్స్ ప్రొటెక్షన్ కమిషన్ తరఫున ఉమెన్ సెల్ ఏదైతే ఉన్నదో వారికి ఒక అండగా ఉండి వారి సమస్యల పరిష్కారం గురించి కృషి చేయడానికి తోడ్పడుతుంది. నేను ఇక్కడ ఇంకో సభ్యులు అయినటువంటి బలరాం గారు కూడా మెయిన్ కమిటీలో తెలంగాణ స్టేట్ మెయిన్ బాడీ ఏదైతే ఉన్నదో దానికి వైస్ ప్రెసిడెంట్గా వాళ్ళు నియమితులయ్యారు. వాళ్ళ సర్వీసెస్ను కూడా మేము పరిగణనలోకి తీసుకొని వారిని మెయిన్ బాడీలోకి తీసుకోవడం జరిగింది. ఇంకొకటి, ఇక్కడ ఉన్నటువంటి చందానగర్లోని ఆఫీసు రాబోయే కాలంలో మహిళల సమస్యల మీద కానివ్వండి, అత్యాచార సంఘటనల మీద కానివ్వండి, మహిళలకు కౌన్సిలింగ్ ఇచ్చే విధంగా కానివ్వండి, ఈ ఆఫీస్ నుంచి వాళ్ళకు సహాయ సహకారాలు కూడా అందుతాయని తెలుపుతూ ఈ అవకాశాన్ని ఇచ్చినటువంటి ప్రెసిడెంట్ గారికి మరొకసారి ధన్యవాదాలు తెలుస్తూ ముగిస్తున్నాను. థ్యాంక్ యూ.